룸메이트 아메이의 작은 선풍기에 하루 종일 감탄. 접어서 탁상용 선풍기로 사용할 수 있다니. 한 번의 클릭으로 100단계의 바람을 켜고 오른쪽 버튼의 눈꽃 표지를 대충 누른 후에야 중간에 얼음 안개가 끼는 것을 알게 되었습니다. 바람을 쐬면서 얼음 찜질을 하는 것은 정말 상쾌합니다. 수업 중에 목에 걸어도 바람을 쐬게 해주는 끈도 선물했습니다. 저는 검정색을 하나 샀는데 두 가지 색상 모두 매우 스타일리시합니다.